কিতা কইলে বা মৌলা, চায়নাত যাইরাম। এই হারামজাদা, চায়নাত যাইরাম। আর বেইমানি কত করতে রে মনা, অখানতা কোথায়? দুরো মিয়া, বেইমান নায় মনাই, বুঝছো নি? মনাই চায়নাত যাইরা, তুমি লাড়ি বেটার লগে কেনে যে আমার দেখা অইয়া কুফা লাগলো। খবরদার কইলাম মিস্টার সেনাই, বুঝছত নি? কটাই মিয়ারে আর লাড়ি বেটা কইবে না, বুঝছত নি? একমাত্র only one smart Bollywood boy. তুমার মাত হুনিয়া জানে কর এক বাড়ি মারিয়া, বুঝছো নি, মার্ডার করিলতাম, কিন্তু চায়নাত যাইতাম করিয়া ফাঁসিয়ার না। ও পাগল রে, ও বালা, তুমারে চায়নাত তুমার কুন বাপে নিত, খরাপ খানোর? এরে হুনো, আমার কুনু বাপে নিরা না, তুমার মায়ে নে। ই কিতা কস? ও মনা, ইখান হাছা কইরে নি বে? আমার ভাইজি তো সংগ্রামর আগে মরলা, তানরে পাইলে কই, আর তাইন তোরে চায়নাত নিরা, আমি কটাইয়ে যে ভাত পাইরাম না, ই খিয়াল করলা না নি? ও আল্লাহ, ই কুন গাটো আমারে ফালাইলায়? ও বা হুনো, তুমার হিমার কথা কইয়ার না, তুমার সিতাইমা যে আগে আছিল, অগুর কথা আমি কইরাম। দুর গুলাম, সিতাই আমার মা নায়, তাই অইলো আমার পুরানা প্রেমিকা, বুঝছত নি? তাই একতরফা বালা পাইতো আমারে। আর হুনলাম নু তাই মরি গেছে, ইগুরে পাইলে কই? হায় রে আল্লাহ, ইগু মরছে না বা, তাই চায়নাত আছিল বেটি অতদিন। চায়না কিতা? চায়না কিতা ঢাকার বায় নি? আর তাই ইবায় কেনে গেল বে? দুরো মিয়া, ইখান ঢাকা নায়, ইখান বিদেশ, বিমান চড়িয়া যাওয়া লাগে। ইয়াল্লা, ও মনাই, কুন বেটার লগ লইয়া চায়না গেল? এরে, কুনু বেটার লগ ধরিয়া তাই বিদেশ গেছে না, চায়নাত গেছে না। খানোখা বেটির উপরে বদনাম তুলিও না। কিতা? তাই হউ দেশর কফিল? ও মনাই, ইতা তুই কিতা কইরে? আমি কিতা স্বপ্নে দেখলাম নি? আমারে একটা চিমটা মার। হাছা কইরাম বা, সারা গাঁওর জুয়ান, বুড়া, সব জাতে মানুষ তাই চায়নাত পাঠার। ও মনাই রে, আমি তো তাইরে মূল্য দিলাম না, আমার ঘরে ঘরে আসে রে, হায় রে। আটো আরো দেখা গেলাম। ও সিতাই, ও সিতাই, তুমি কোথায়? উখের জমানু বেতা, ফান্নার নুনা জলে কেউ বানি বাতে পারেনি। ও সিতাই, ও সিতাই, তুমি কোথায়? চিপারিং চ। তোমারে কিতা কইবো? উঠো আমার সিতাই গো, সিতাই, সিতাই। তুই আমারে থইয়া কিলা চায়নাত গেলে গো? আন্তাই চ, চুয়া চুয়া। ওই গো সিতাই, কারে আনতাম শুইয়া শুইয়া? কস না কেনে কটাইরে বুঝাইয়া। হায় রে বা, তুমি বুঝো না নি বা? ম্যাডামে কইরা তুমি কে? ও সিতাই, কিতা কইলে? আমি কটাই মিয়া, তোর পুরান লাভার, প্রেমিক, প্রেমিক। আর যুদি ধরিয়া নিতে পারস গাঁওর ভাষায়, আমি তোর বাড়ুয়া আছলাম রে গো। ইঙ্গো পম পম। ও সিতাই, কার বম বম বে? এই, গাঁওর ভাষায় মাত রে গো, তোর ইতা মাত বুঝরাম না, বুঝছত না নি? আমি তোর পুরান প্রেমিক বে, কটাই মিয়া, ধরিয়া নিতে পারস বাড়ুয়া। এ কটাই, অখন তোর আমার কাছে কুনু টাইম নাই। এই, এই সিতাই, ইতা বাদ দিলাম মন থাকি। আমি তোর প্রেম সাগরো ডুবতাম চাই, হাতার দিতাম চাই রে গো। দিন শেষ রে কটাই, কাম অইতো না। ওই, ওই, ম্যাডাম এখন চায়নার কফিল, মানুষ চায়নাত পাঠাইন। আমি জানি রে গো সিতাই, তুই চায়নার কফিন, তোর কফিনো ভরি আমারে চায়নাত পাঠাই দে রে গো, বুঝছত নি? আমি কইলাম না নি, আমি অখন তোরে মন দিলাইছি, মনাইর গেছে হুনিয়াও মন হউ সময় দিলাইছি। তুই তো হকরা, তুই টেকা দিবে কিলা? এরে, বাড়ির জাগা বেচিয়া নাইনি, যাইমুগি চায়নাত, আর হলো গিয়া দরকার লাগে মাটি কাম করমু রে গো, তেবো আমারে পাঠাই দে রে গো, জান। ইতা জান ফান কইরা কাম অইতো না, ইখানো মাটির কাম অয় না। আমার বড় আফসোস রে গো, আমি হলন চড়িয়া যাইতাম, বুঝছত নি? হিনো যেতা কাম আছে, ওতা কাম আমি করতাম পারমু। দুরু মিয়া, ফলন নায়, প্লেন, বিমান, বিমান। আর টেকা আছে নি, 5 লাখ যাইতায় যেনে? ওই, ওই, 5 লাখ পাইছো। এরে, আর ওই যে বিমান, ও বিমান খান চড়তাম আমি চাইরাম, বুঝছো নি? চুমাইও। হ্যাঁ, দেখো চাইন এবলা, অত মানুষর সামনে কিলা চুমা দি, কেউ হেউ আইনি, একটা চুমা দেই। দুরো মিয়া। পাইলায় নি চুমা দিতাম। দুরু মিয়া, ম্যাডামে কইরা পাসপোর্ট আছে নি, বিমান যান চড়িয়া যাইতায়। তে তো গো চাইবা, হরিয়া বারো খান বুঝাইয়া কইতে। তুই কইলে চুমাইও, আমি কই একটা দিলাই। না বুঝিয়া তো আমার নাক কাটছিলে ফাটাইয়া। আচ্ছা, ইতা বাদ দে। এরে হুনো, যে পাসপোর্টর কথা কইছিলে, ইতা সংগ্রামর আগে এখান বানাইছিলাম, তুকাইয়া পাইলিতাম পারি, টুকরিত থোয়া আছে মনে কয়। তে আর যাও, এক কাম করো, পাসপোর্ট ওখান বাটন তুকাইয়া বার করো। আর হুন, কুত্তা মারা একটা ভিসা আছে, ওগু যাইবে কিনে? ই কিতা কইবে মাইলে নে, কুত্তা মারার ভিসা কিতা? আচ্ছা, বাড়িত যাই, বুঝাইয়া কইমুনে। আচ্ছা, আচ্ছা। কুত্তা মারতাম কিলা তে? দৌড়াইয়া ধরা লাগবো না, পারমু। দৌড়াইয়া, দুইটাও দৌড়াইয়া তো অন্তত ওকে দুইটা ধরতাম পারমু। আপন ঘরে বাঁধি রে বন্ধু, ছেড়ে যাইবা যদি কেন, পিরিতি বাড়াইলা। যাইবা যদি। ও সুমি বেগম, সুমি বেগম, আছো নি বাড়িত? কিতা অইছে? অত ডাকাডাকি কেনে? ঘরো কিতা কাম কাজ নাই নি? ঘটনা অইলো, কেন পিরিতি বাড়াইলা রে বন্ধু, ছাড়িয়া যাইবায় যদি। মনাইয়ে তুমারে ফোন দি তুকায় কেনে? ঘটনা কিতা? মনাইয়ে আমারে কেনে তুকায় কেনে, আমি কিলা কইতাম? হ্যাঁ? তুমি কইতায় কেনে? মনে অয় মাত্র দুনিয়াত আইছো, বুঝছো নি? হ্যাঁ, একটা কথায় আছে না নি, নিমরা বিলাই অইলে হর খাইবার জম। এরে, কিতা মাতরায়? বুঝিয়া মাতরায় তো। বালায় বালায় ডাকিয়া আনছো, আর এখন উল্টা পাল্টা মাত মাতরায় নি। ভুল করিলিছি। আক্কেল আলী আপনারে ডাকিয়া ভুল করিলিছইন। আচ্ছা, এখন হাছা কথা কও চাই, মনাইর লগে তুমার বিয়ার আগে মানে কিতার সম্পর্ক আছিল? অখান তো একবারে হাছা করি আমারে কও। ইয়া আল্লাহ গো সোনা, কুনু জাত সম্পর্ক আছলো না। এরে, তুমি কিতা কথা দিয়া কথা লইতে চাইরায় নি? না, না, কথা দিয়া কথা লইরাম না। ঘটনা অইলো, বিয়ার আগে তো টুকটাক হকলরউ একটু ভুল ত্রুটি থাকে। আমারও ইলা কত আছিল, মেম্বার অওয়ার আগে কতখান করছি তা হিসাব উসাব নাই। কিতা কইলায়? ও আচ্ছা, হাছা নি? হাছা না তো মিছা কইরাম নি, হ্যাঁ? তুমি আমার ওয়াইফ, তুমার লগে ইতা লুকাইয়া লাভ আছে নি? আসলে জামাইর বউর একটু ফ্রেন্ডলি অওয়ার দরকার, ফ্রেন্ডলি না অইলে আসলে চলা যায় না। তুমি অলা ফ্রেন্ডলি মনো করি আমারে কইলাও, আগর কুনতা থাকলে কিচ্ছু মনো করতাম না, আমি একটু ফ্রেন্ডলি নিমুগি। ইয়া আল্লাহ, আমার জামাই যে বালা। আচ্ছা, এরে, কইরাম উবাও। কইতাম নি, আমার যে শরম করের গো, জানো নি? আহা, ইনো শরমর কিতা? কুনু সমস্যা নাই, তুমি আমারে ফ্রেন্ড মনো করিয়া কইতায় পারো, আমরা তো ফ্রেন্ডলি মাতিয়ার। জানো নি, তার লগে আমার সম্পর্ক আছলো 3 বছর 7 মাস 2.5 দিন। হ্যাঁ? খরা ফুরফুরির মা তুন্ডায় নি। 2.5 দিনর তো হিসাব বুঝলাম না সঠিক। 2.5 দিনর হিসাবটা একটু বুঝাইয়া কইবায় নি? ইয়া আল্লাহ, 2.5 দিনর হিসাবও বুঝো না নি? তে হুনো, কবুল করার আগ পর্যন্ত আমি আছলাম তার, আর কবুল করিলাইছি, বাদে অই গেলাম তুমার। অউ তো 2.5 দিনর হিসাব। অয়, অয়, জোহরর নামাজর বাদে কবুল কইছলে, শয়তানর ফুড়ি। এরে, কিছু কইরায় নি? না, না, তুমি কও, কিতা কথা আছে কও। আচ্ছা, তে হুনো, হে নানি যে বালা আছলো, আমারে জালমুড়ি খাওয়াইতো, আমি আচার বালা পাইতাম, আচার আনিয়া খাওয়াইতো, ডেইলি বিকালে আমারে দেখাত আইতো। আর তুমি তো আমারে কিছু না খাওয়াইয়াও আরামসে সুন্দরী একটা ফুড়ি বিয়া করিলাইছো। কিন্তু তার কপালটা খারাপ, দুখ লাগে। তার বাদেও কইরাম, মানুষটা যে বালা আছলো, আমারে যততা খাওয়াইতো, ঘুরাত লইয়া যাইতো। আর কিছু কইতাম নি? খবিছর খবিছ। গাইলাইছো নি? না, না, তুমারে নায়, হগুরে। হগু কে? মনাইরে। এই বালা মানষর ফুড়ি, তোর মা বাপে নু কইরা তুই জীবনে পর পুরুষ দেখছত না, তে মনাইও কিতা বেটি আছিল নি? এরে, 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 ইলা মাতো কেনে? তুমি নিজেও তো কইলায় ফ্রেন্ডলি শব্দ শেয়ার করতাম। আরেকটা ঘটনা হুনতায় নি? আরেকটা ঘটনা মারিস না, যেমনে মারমু বক্সিং, দাঁত হলি ফেটা পিটে দেব। আচ্ছা, আচ্ছা, যেটা কইলাম, যেটা কইলাম। ওরা হরমুড়ি। এখান কইয়াও কইলজাত জ্বলা তুলিছে, আরো কার ঘটনা হুনা। বাইরে যাস না, বিয়ান তুলা মুখস্থ খারাপ অই গেল। 11টা বাজি গেছে, যাই গিয়ে নিয়ে দি। ওহ, ফার্স্ট ক্লাস গাড়ি খান খান রে বা। আইজ দিন ধরি অনো বাজে ফালাইল। অখান চড়িয়া চায়না যাইমু বুঝছো নি? রিজার্ভ লইয়া, হা। চাক্কা হকলটি আছে নি দেখে, রয় আছে। ও ফার্স্ট ক্লাসো বইয়া যাইমু রে, দেখবায়। হ্যাঁ। হ্যাঁ। কটাই ভাই, হ্যাঁ? তুমি ইনো কিতা করো? ও ফার্স্ট ক্লাসে চায়না যাইতাম রে, মন্তাজ আলী। চায়না? কুন দেশো বা? কুন দেশো জানি না রে মন্তাজ আলী। আমারে চায়নাত নের, কইছেও যে ঢাকা এয়ারপোর্টর বায় পিছে দি এক রাস্তা গেছে না নি। ও বায় বিমানে লইয়া যাইবো, হা। কটাই মিয়ার বাড়িত থাকরা না। কটাই মিয়া তো বিদেশি অই যাইরা। ইয়া আল্লাহ, ও কটাই ভাই, তুমারে কে নের তে বিদেশ? আর কে নিতো? এরে, আমার পুরানা প্রেমিকা সিতাইয়ে নের। হাছাউ নি? ইয়া মালিক, একটা কথা আছে না নি বা, একিন করলে দুবরা ঘাসেও কামে আয়। ও কটাই ভাই, আমার একটা ব্যবস্থা করি দেও না কেনে? হবেক না। এরে হুনো, হকল যদি বিদেশ যাওগি, তে আমারে দাম দিতো কে বা হালা? না রে বা কটাই ভাই, ইখান কইও না, আমি হনো গিয়াও তুমারে দাম দিমু রে বা। আচ্ছা, দাম যদি দেস, তে দেখমুনে টেরাই করি, ইতা কাম কুনু পারবে নি? এরে হুনো, হকলতার বাদে কিন্তু সিতাইরে তুমি কফিন মানতে অইবো। আচ্ছা, মানমুনে। অইলে, ও কটাই ভাই, তুমি কিতার ভিসায় যাইরায় তে? হ্যাঁ, ইগু অইলো একটা ইম্পর্টেন্ট ভিসা, বুঝছো নি? বাউ, বাউ, বা, বা, বাউ, বুঝছো নি? কুত্তা মারার ভিসায়। হ্যাঁ? ও মাই গো, ই কিতা কও বা? আস্তা দিনে কিতা ই মরুভূমির দেশো দুই একটা দৌড়াইয়া ধরতায় পারবায় নি? কিতা যে কস রে আড়ুয়া মন্তাজ আলী, কুত্তায় সামনেদি দৌড় মারবো, আমি করেদি পাল্লা মারবো, হাসিলাম পড়িয়া। ও বা, ইয়াল্লা, তুমারে নু দেখি উল্টা ফালাই দেয়, ইতার কুত্তা যে শক্তিশালী। আচ্ছা, এরে হুন, শক্তিশালী অউক, আমারে অখন বেড়া লাগাইয়া মনো করিস না আমার বিচারে তুই যাইবে গি, আমার কফিন বালা আছে, সিতাই বেগম। না রে বো, কুত্তা মারার বিচায় গিয়া আমি পারতাম নায়। ও কটাই ভাই, আর কুনু জাত বিচা আছে নি? না রে বো, আর কুনতা কইতাম পারলাম না, তবে তাই দেখছি, তাইর অউ যে মাস্টর বেটা যে মনো অয় যে গাল কাটা এক বেটার লগে থাকে, অগুর লগে মাতছে হুনছি, হিয়াল মারার বিচা মনো অয় একটা আছে। শুনা ভাই নিরু, আমারে অউ বিচাটা মাতিয়া দিলাও না কেনে, হিয়াল মারার বিচায় গেলে আমি পারমু। হায় রে হায়, উঠ, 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 উঠ। এরে হুন, তুই পারতে না রে বা মন্তাজ আলী। আমি পারি আর না পারি, হিনো গেলে তুমি যুদি আস্তা বিন উন খাইলাও, তাইলে তুমারে পানি দিবো কে, আমি দিমুনে রে বাবা। ওই, ওইখান ঠিক আছে। ওই গাউরে গুতো থাক, তুই ইতার ভাষা তো বুঝতাম নায় আমি। আচ্ছা, আমি মাতরাম সিতাইর লগে। তুই যাগি, যাগি, কই আমি যাইতাম গি নি? ওই, যাগি। আচ্ছা, তো তুমি মাতিও। এইরকম। অখন মন্তাজ আলী আর আমি আমরা একই, এক ফ্লাইটে পানি বায় আসিয়া যাই। কালো কালো করিস না লো, ও গোয়ালের ঝি, আমার বিধাতা। কিতা গো সিতাই বইন, হ্যাঁ? বাক্কা দিন পরে গাঁওত দেখি, বালা আছো নি? আন্তাজ জিগাইও। হ্যাঁ? কিতা কইলা, সিঙ্গল লইয়া বাড়ি আইলি ভাই? হ্যাঁ? ওগো, তুমি কিতা পাগল উগল অই গেছো নি? পাগল না, পাগল না, ইটা আমার চায়না ভাষা। হ্যাঁ, চায়না ভাষা। সিতাই মই। হায় রে বকল, আমার প্রেমিকার জামাই মেম্বার। ও বা, মেম্বার, চায়না ভাষা খান তো বুঝো না তুমি, খানোকা মেম্বার অইলা? এরে মনাই না চেনাই, ঘরর মাত বারে টান দিস না, বুঝছত নি? আর কিতা কইলে চায়না ভাষা? আমরার সিতাই ভাই চায়নার তনে আইছইন। চায়নার ভাষায় কইরা, তুমি বালা আছো নি? হ্যাঁ? হাছানি, বালা আছি, বালা আছি মই। তুমি বালা আছো নি? হেরে গো মই, তুমি চায়নাত গেলায় কিলা গো? ইতা তো কুন্তা জানি না। চায়না আবার কিলা যাইতাম? বিমানে গেছি, বিমানে। ই তো বুঝছি, বিমানে গেছো, বিমানে, ইনো আটিয়া যাওয়া যায় না। তে, ইনো কিতা করো? ইনো তাইন করইন কিতা জানো নি? মানুষর ব্যবসা করইন। মানুষর ব্যবসা? ও মেম্বার, তুমি বিদেশ গেলে না বুঝতায়, সিতাই ভাইয়ে চায়নাত মানুষ নেওয়া আনা করইন। ওয়াল্লা হাছানি, ও মই গো, তে তো তুমি আগর সিতাই মই নায় গো, এখন তুমি কফিল, চায়নার কফিল সিতাই মই। ইয়র সিঙ্গর। ওই, ওই, এই আমারে দেখতে সিঙ্গর লাখান লাগে। ও গান গাইয়া গাইয়া মাত আছলাম। ইউনিয়নর মানষে জানইন, আমি যে গান গাওরা মেম্বার, বুঝছো নি? ওই, হুনতায় নি অখন একটা? ওই, একেরেট কথা কইলায় মেম্বার, বুঝছো নি? এরে, তুমারে সিনেমাত তুকার, ছবিত গান গাওয়াইতে তুমারে দি যাওগি। ঠিকউ কইছো মনাই। এরে হুনো গো মই, বুঝছত নি? আমারে বহুত বার চায়না থাকি অফার দিছে, বুঝছো নি? চায়নার যে ফিল্ম অয়, ওটা ফিল্ম ইন্ডাস্ট্রিত গিয়া আমি গান গাইতাম। আসলে আমি যাইতে রাজি নায়। ই মেম্বারি দিয়া হিনো গিয়া আমার কাবার অইতো নায়। ই চাঙ্কা ইয়ে ইয়ে ইয়ে। হ্যাঁ? ওখান কিতা কইলায় গো মই? ওখান সঠিক বুঝি না। চাঙ্গর উপরে মাছ, চাঙ্গর উপরে কেনে গো মাছ থাকতো? মাছ তো বুরকিত থাকতো। ও মেম্বার, ই মাছটা চিনো আইলিও না। বুয়াইয়ে উঠিয়া কইরা, তুমি যে ভাড়া মারলায়, চায়নাত তুমারে ডাকের গান গাইতায় গিয়া, চায়নার ভাষা জানো নি? না গো মই, আমি চায়নার ভাষা পারি না। অইলে আমরা সিলেটি গাউওয়ালা ভাষা পারি, বুঝছো নি? গাউওয়ালা ভাষায় হকলতা পারি, গাইল দুখান দিয়া দি। অফজাও মেম্বার, অফজাও। আক্কেল আলী সবতা বুঝি রে, বুঝি। অউ তো গো মই, কি সুন্দর করি তুমি আমরা গাউওয়ালি ভাষায় মাতলায়। আর হুনো, তুমার ইতা চিপাং চুপুং চুকুক পাকা পাকিচি, ইতা ভাষা আমি বুঝি না, বুঝছো নি? সুন্দর করি আমরা গাউওয়ালি ভাষায় মাতিলিও, আমি বুঝমু হকলখানিউ। তুমি অশিক্ষিত মানুষ, ইতা বুঝবায় কিলা? এই মনাই, বাচ্চা মনাই, আমি কিন্তু ই ওয়ার্ডর মেম্বার, কারে কিতা কইরে, হ্যাঁ? ও সোনার মাই গো, তুমার কথা আমি মনাই বুঝাইতে ডরাইরাম। এরে হুনো, মেম্বার অইগেছো করি গাছর গুটা অইগেলায় নি? এরে রে মনাই, রাগ তুলিস না, নাইলে। নাইলে কিতা করবায় তুমি মেম্বার, হে? ওবা হুনো, খালি চায়নাত যাইতাম গি সিতাই বুয়াইর লগে, ভিসা উসা সব তো ওকে। আর নাইলে আমিও দেখিলাম মানে কার জোর কতখান। মনাইর বাচ্চা, দেখাইলাম তোরে আমি কে। আমি দেখাই। এই, এই, আক্কেল আলী, ইতা কিতা লাগাইছস? মনাই? ভাই, এটা পাগল মানুষ রে ভাই, ইতা বাদ দেও রে ভাই, যাওগি তুমি কই। ঠিক করি দিও তোমার, ঠিক করি দিও। এই যে পালা হয়নি। ওই যে, কিতা লাগাইছো তোমরা? ছাড়ো, ছাড়ো। কিতা লাগাইছো? আমরা দেখলায় নি বুয়াই, কিতা কইয়া গেল? এ মনাই, তুই যুদি ইতা করস, গাত তো আমার বিপদো ফালাই দিবে। আরে গো সিতাই বুয়াই, ইগু ডরালুক মেম্বার, বুঝছো নি? ইগু মারলেও কিচ্ছু অইলো না। বাদ দেও, বাদ দেও, ইতা বাদ দেও, আটো, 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 যে কামে বারাইছো কাম করো। আটো, আটো, আটো। ইগু লাগাইলি। এরে হুনো, কটাই আইলে যারে যেলান কইছি ওলান কাজ করবায়। হুন রে মনাই, সিতাইর খেলাটা অখন দেখ। হুনো মনাই, মতো টেকনিক দেখো। হে কার টেকনিক দেখাই যায়? অউ তো আমার পাসপোর্ট আর অউ টেকা। না বা, কিচ্ছু নায়, সিতাই বুয়ার গেছ তকে চায়নার ভাষা হিকরাম। হাছা নি? তে তো আমারে হিকাইতায় তুমি। তে তো বা পাসপোর্ট দিছো, টেকা দেও। ওই টেকা দিলাম, অনো। আচ্ছা, করো, হামাইয়া দিবায় নে। ওই বা। এরে সিতাই বুয়াই, কাম অই গেছে। এ মতই, যা কইছলাম তা ঠিক আছে নি? ওই, পুরা 5 লাখ পাইছি। ওই জান, ঠিক আছে। ও মিয়া, তুমি দের করার কটাইয়ে কারে জান কও? কেনে বা হালা, আমার পুরানা প্রেমিকা সিতাই, আমি তাইর বাড়ুয়া, তুমার সমস্যা আছে নি? ওয়াই চং চং চেনাইউ। হে? কিতার চং আর চেনাই কইরায়? গরুর চেনার কথা কইরায় নি? তুমি বুঝতায় নায় রে বা। হুনো, ম্যাডামে কিতা কইন। কইরা বাংলা মাততো, চায়নার মাত হিকতায়। হে? ওই, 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 ওই গো সিতাই, আরে, তুই আমারে চায়না মাত হিকা, হিকাইয়া নানি আমারে চায়নাত লইয়া যা, ইনো আর রাখিস না। চায়না ভাষা হিকার আগে কুত্তার ভাষা হিকতে অইবো বা, কুত্তার ভাষাটা হিকাও তো আগে। কেনে, কেনে? হিকা লাগবো। কুত্তার ভাষা কেনে? কুত্তা মারতা নানি গিয়া এখন। ওই, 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 তার ভাষা হিকা লাগবো। হ্যাঁ। আগে প্র্যাকটিস করো। বউ, বউ, বউ। আহা। আরে বাবা, ওর তো। দেখ রে বা। এ কটাই, কুত্তার ভাষায় রোমান্টিক একটা ডাক দেছাইন। রোমান্টিক দিলাম। অইছে, খারাপ না, তুরা তুরা অইছে। আশা করা যায় বুয়াই, তাইন পারবা। ইনকুয়া। ইনকুয়া? ইটা কিতা কাটলর কুয়া নি? হায় রে হায়, ইনকুয়া মানে অইছে গি আপেল, আপেল, কাটলর কুয়া নায়। ও, আপেল নি? এ কটাই, হুন, অউ নে তোর ভিসা। 31 তারিখ তোর ফ্লাইট যাওয়া। আচ্ছা। ভিসা দেখিয়া নেও। ও, দেখিয়া, দেখিয়া। ইয়া আল্লাহ, একবারে আমার ফটো সহ আইছে। অইলে কুত্তার ফটো আর আমার ফটো বুঝা যার দুইজনর বয়স সমান অইবো। তা হোক, সমস্যা নাই। ওই দেখো আরেকটা আছে, ইগু তুমি বিমানো উঠবার সময় গলাত বাইন্ধা লইও। আচ্ছা, ওগু গলাত বান্ধিলতাম। ও, যাইবার দিন। হয়। আর অউ অইলো ভিসা। ও, ভিসা। ওগু, আচ্ছা, আচ্ছা, ইয়া কিন্তু ফালাইবায়। না, ফালাই, ওটা ফালাইবার জিনিস। 5 লাখ টেকার জিনিস আমার। কুত্তা দৌড়াইয়া মারমু। যাও, যাও। হ্যাঁ। বুঝছো ম্যাডাম? মেঘলা দিন, বাদলি দিন, বুঝছেন, আটা যায় না রাস্তাঘাট। আমারও মেঘলা দিন ভালা লাগে না। ইয়া আল্লাহ, আপনারা দেখি। কিতা বা, অবাক অই গেলায় দেখি। না, না, অবাক অইমু না নি রে। আপনারে তো আমি মনে মনেউ তুকাইরাম। আচ্ছা, আমারে চিনস না রে, আমি সিতাই। বুঝছি তো, সিতাই, সিতাই। আপনে বোধহয় চায়না থাকি আইছইন। চায়না থাকি আইছি। আল্লায় আপনারে বড় বানাইছইন রে গো বইন, বুঝছো নি? অখন অইছে মনে অয় আমার কথা কুনটা মাত রে বা, আমি বউরে বুঝাইছি। আচ্ছা, এরে, অখন বিষয় অইছে কিতা জানো নি? তাইন চাইরা চায়নাত যাইতা, অখন তো ভিসা তো নাই। এরে, ইটা কুত্তা মারার ভিসায় রে বাবা, যাইতে পারবায় নি? কুত্তা মারার ভিসা, ইটা পারমু বেটা, কুত্তারে বাড়ি গিয়া একবারে নালে মাতারে কুত্তা মারা না, শিয়াল মারা একটা আছে। ওটা যদি পারো তারে একটা ম্যাডাম, চিপা, ফুপা। আচ্ছা, উবা, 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 ও। হালার আলা মাখালে হারতে বিপদো ফালাইয়া। এই হালা, হালা। চিপা, পু, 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 ইটা তোর বাপর কল্লা কই দিন। তুমরা ইটা কিতা লাগাইছো? মেঘও আইছে। আর মাই কইরা মরা কিতা? এ একটু চায়না ভাষা না মারলেও অয় না তার। এরে মন্তাজ চাচা, হুনো। অখন শিয়াল মারার ভিসা ওগু দিলাইমু নে। কিতা কও ম্যাডাম? দিলাইমু নে, চায়নাত যাইবাগি। তবে অইছে গিয়া তুমার 31 তারিখ দিমু ফ্লাইট, তুমার সিতাইর বাড়ি টু চায়না। বুঝছো নি? অখন অইছে মেঘও বাড়াইছে, শর্টকাটে মাতিলাই, বিষয় অইছে গিয়া অখন এক কাম করবায় তুমি, 2.5 লাখ টেকা লাগবো, দিতে পারবায় নি? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার বউরে যেলা পারি ম্যানেজ করমু। আচ্ছা যাও, যাও, আমার বউরে আমি যেলা পারি ম্যানেজ করি, 2.5 লাখ টেকা না? 2.5 লাখ। ও না, আর কিছু কম অয় না নি ম্যাডাম? না, আর কম অইতো না। আরো লাগলো না বেশি, আমি মায়া করিয়া করে কমাই। আচ্ছা, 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 ইয়া আল্লাহ, ইয়া আল্লাহ। আমার হাও দেখলে আনিমে। আচ্ছা রে বাবা, ইয়া আল্লাহ। দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, চায়না। ম্যাডাম, লাগি তো, আইও তো, ম্যাডাম। আইও তো। ইয়া, সিতাইর বাড়ি কি চায়না, মন্তাজ আলী চায়না যাইবানি, ও বাতে চা। ও, রাজা। ইটা আরো ওখানে, কিতা অইছে? না রে, টুকি উঠ। হ্যাঁ? ইটা কুন দেশর উকি বা? জীবনো দেখলাম না। ইটা চায়না উকি রে পুত। ও কটাই চাচা, আমার মনে অয় তুমার মাথা গেছে রে বউ। তুমি পাগল অই গেছো। হের গেলাম বুয়া। এই, কটাই মিয়া 2 দিন পরে চায়নাত যাইরা বে। কিতার লাগি বা চায়নাত যাইরায়? জির খাবার লাগি নি? এর গেলে আমার ফুয়া, কটাই মিয়া কুত্তা মারার ভিসা এইটা। কুত্তা মারার ভিসা? হ্যাঁ, কুত্তা মারার ভিসা চায়না যাইরা কটাই মিয়া। ইতা ভিসা তো জীবনে হুনছি না বা চাচা। অখন তো আমার মুখ থাকি হুনলায়। কটাই মিয়া ই দেশিটা, এখন বিদেশি। আচ্ছা যাও, আমার কুনু অসুবিধা নাই, শুভকামনা রইলো। তো এখান কথা কইবায় নি, তুমার কফিল কে, মানে নের কে তুমারে? হ্যাঁ, অউ কে নের। সবে কইলায়, সিতাই বালা নায়, সিতাই বালা নায়, সিতাইরে আমি সাতাই। অউ সিতাইও আমারে নের, আমার কফিল অইলা গিয়া সিতাই। ও, আমরার পুরানা সিতাই মইয়ে নি রা, বালা বালা। অউ আমার লগে বেটির দেখা অইছে, গাল কাটা আরোগু দেখছি বেটির লগে। এই, ইগু অইলো স্যার, স্যার, ইগুরে অসম্মান করিস না, বুঝছত নি? ইগে কুত্তার ভাষা জানে বালা। এরে। তে কটাইচ্চা কুত্তা মারার ভিসায় বিদেশ যাইরায় নায় নি? আচ্ছা, অউ যে হে তুমারে ভাষা কিছু হিকাইছে নি যে, বাউ, বাউ কইরা, ইগুনতর মিনিং জানো নি? মানে, মানি কিতা? মানি অইলো গিয়া, যুদি তুমি কুত্তার ভাষা না বুঝো, তে তারে তুমি খাজনা জানতায় না। অউ অইলো গিয়া মনো করো তুমি বাউ, এর মানে কিতা বে। আর আরোকটা অইলো কি, ইটার কথা অইলো কুনটা জানো নি? হ্যাঁ। ইটার কথা অইলো গিয়া, তুমার কুনু দরকার আইলে তুমি আও, তখন আমি দৌড়িয়া গিয়া ফট করি ধরমু। ও, অখান ভাষা নায়? অয়, অয়। আচ্ছা, যাও রে বস। শুভকামনা রইল বাচ্চা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। পাগল, পাগল। এই বান্দি, কটাই আর কটাই যার গি চায়নাত, মন্তাজ আলী না গেলে অইবো নি? আমি আমার গরু বেচিয়া যাইমু, হে তার হকলতা বেচিয়া যার, আমি গরু বেচিয়া গেলে কিতা অইছে গো তোর? অত সময় থাকি তুমারে কইরাম গরু বেচা যাইতো নায়, তুমি পাগল অই গেলায় কেনে? গরু কিতা তুমার নি? আমার বাপর বাড়িআলায় গরু দিছইন, গরু আমি বেচতে দিতাম নায়। কিতা পাইছো? ঢং পাইছো নি? বুড়া বয়সো ঘুড়া দৌড়াইরায়। যাও গো বান্দি গো, আমার মনে তো অলা কর টানাইয়া রুটি আর কুজিয়া মিরচাল থাকি বাজি লই লই গতাই পুরি ভাতে যায়। ওই, ওই, খালি না খালি কুদাইও, আর একটা মারতা পারো না, ই ক্ষমতা নাই তুমার। রিজা, মারি দিমু। বেশি বাড়ি গেছো নি? নারী নির্যাতন মামলা দিলাইতাম নি? এসে বুঝবা, 1400 গিয়া হারলে কার কত তেজ আছে আর কার কত সাহস আছে। এই গুন্ডিস না, গুন্ডিস না। এরে, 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 বাতাসে আস্তে চিল্লা কইলাম, এরে মুখ বন্ধ করিলিমু কইছি, বুঝছস নি? তোর বাপাইন্তে গুন্ডা। তুমি চিল্লানি লও কিতার লাগি? এক সাইড বেজত করি লইছো, বাড়িয়া ঘুমারিয়া, যেটা করে আর কি, দেখরাম খালি। মন্তাজ আলীর সাফ সিধা মাত, বুঝছো নি? মন্তাজ আলী যুদি চায়নাত যাইন না, অউ বয়সো তাইলে লাশ পাইবে বাড়ির উঠানো, কটাই আর কটাই যার গি, আর তোর বাতাসে এগুরে আমি বুঝাইতাম পারি না। এরে হুনো, তুমি ই বয়সো চায়নাত গিয়া কিতা করতায়? তুমার কুনু দরকার আছে নি? কও চাইন, আমি নি একলা বাড়িত একলা ঘরো কিতা করমু? আমার লাগি তুমার মায়া দয়া জিরাতাও নাই নি? আমারে যে ফালাইয়া তুমি যাইতায় গি, আমি একলা থাকমু কিলা? ও সোনা মাই গো, যেমনে কইছি টানাইয়া রুটি আর কুজিয়া ফিরজাল থাকি বাজি লইলুম, ইখান কইতেউ লেটলেটা হুয়াক দেখাইরা মন্তাজ আলীয়ে। এ রে, ভেলকি বাজি না, অতা করি করি পকেটো 1 টেকাও নাই, আস্তা জীবন ঘরবন্দি করি রাখিছত বেহায়া বেটি। এরে হুনো, তুমার যেতা মন চায় তুমি অতা করো, আমি আর তুমার লগে নাই গো, সোনা। এ বাতাসা, সোনা নু তোর পাও ধরছি, মরার আগে আমি বিমানখান চড়িয়া মরি যাই রে গো, বুঝছস নি? কত সুন্দর উপরেদি যায়, কতদিন কইছি, অতদিন সৌদিত থাকলে একে বিল্ডিং তুলিলাম, মানে অখন চায়নার এক সুযোগ পাইছি, ইতা সুযোগ কেউ হাতছাড়া করে নি রে গো, সোনা নু মানিলা তোর পাও ধরছি। এরে গো হুনো, তুমি ইলা কইও না, ই বুড়া বয়সে আমার পাও ধরি আমারে পাপী করতায় নি। তুমি যাইতায় তুমার শখ, তুমি যাইও, গরু উরু বেচে তুমি যাওগি, আমার আর কিচ্ছু করার নাই। অত বুঝিলিছত, ই পয়লা আমার লগে চুম দেখাইয়া কিতার লাগি আমার মিজাজটা গরম করলে? হে, যা, বাচ্চা লগি যা, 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 যা। আচ্ছা, যাই। যা। আল্লাহ, আমার বড় শখ বিমানখান চড়মু রে আল্লাহ। দেখছইন নি, বউয়ে মানতা না, মন্তাজ আলীর ডান্ডা পড়লে বউ এমনেউ ঠান্ডা। ও বাতেশা, তোরে নাই বে। এই, বাতলো। এরে, যাইতাম না নি? এই, মেঘ বাদলির দিনে কই যাইতে গো? যাইগি রে গো। বাপর বাড়ি যাইতে, ইনা মনাই মিয়ার লগে দেখা করা যাইতে, হাছা করি কও। ইতা কিতা মাতো? সোনানু রে গো, যাইগি। 3 বছর, 7 মাস, 2.5 দিনর প্রেম। অত সকাল কিলা ভুলি দিবে? ইতা তো এখন শেষ, তুমার এখন বিয়া করি লইছি না নি? উল্লে হারামি। এই, কয়দিন বাদে তো তুই আমারে ভুলি দিবে। তোর বাবে সাবে বুঝা যার। ইয়া আল্লাহ, ইতা কিতা মাতো গো? বর্তমানে ই দুনিয়াত তুমি ছাড়া আমার কে আছে? হ্যাঁ? আরে প্রেম, উহু রে প্রেম, ইহি রে প্রেম। অত প্রেম যখন আমার লাগি, তে আমারে তুই বাপর বাড়ি দিতে কেনে গো? তে প্রেম নায় নি, যত প্রেম। এরে, তুমারে আমি যত লাভ করি। আচ্ছা, হুনো না, বড় আফা তার আইছইন, একটু দেখি আইও। হে, বড় আফা আইছইন। হেই, তোর বড় আফায় কিতা আমার বাড়ি চিনইন না নি? আস্তা ইউনিয়নর মানষে আক্কেল আলীর বাড়ি চিনইন। আর তুমার বড় আফায় আক্কেল আলীর বাড়ি চিনইন না। তে তুমি কিতা আমারে হাছাও যাইতে দিরায় না? মনো কর যাইতে দিলাম না। অত বেল থাকি তেল মারি মারি মাতরাম করি, তুমি আমারে কিতা মনো করছো, হ্যাঁ? যেতা মনো করি, আমি যাইরাম গিয়া। এরে, যাইতে দিতায় না? না। বাড়াবাড়ি অই যার। কিতা বাড়াবাড়ি? এই, তুই আমারে ডর দেখাস? মাইরে না, মাইরে না, স্বামী গো। ও স্বামী, মাইরে না আমারে গো, আমার স্বামী গো। প্রেম দেখাইস না। ওগো, যাইগি গো। প্রেম দেখাইস না। তুই যে কাল নাগিনি। ও ভাই, প্রেম দেখাস আর বিচ্ছি দি আমারে মারস, ইখান আমি জানি বালা করি। তুমি আমার জামাই অইয়া ইখান আমারে কইতে পারলায় নি? জামাই আমার ইখান কইতে পারলায় নি? তে কাম কর, জামাইর বদলে একবার মামু বা চাচা মনে করি ফালাই দে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা কিতা মাতো গো, হি? তুমার মাথা খারাপ অই গেছে নি? মাথা তো তুই আমার খারাপ করাইছত। উল্টা পাল্টা হকলতা কইয়া আমার মাথাটা তুই নষ্ট করাইছত। সুন্দর ফুড়ি দেখিয়া বিয়া করা যে কি ভুল জীবনে, আমি তোরে বিয়া করি বুঝছি। হ্যাঁ? ভুল করছো না নি? ভুল নায়। তুমার সাত কপাল, আমার মতো সুমিরে তুমি বিয়া করতে পারছো। হাছা নি? হাছা নায় তে মিছা নি? তুমার হয়তো না জানা। প্রতিবেশীদের গিয়া জিগাও, সুমি কিডা? ও মাই গড, সুমি কিডা? ওরা, আইজ তোরে দরজা লাগাইয়া তালা মারি দেই। সুমি কিডা? প্রতিবেশীরে গিয়া জিগাও, সুমি কিডা? তুইও গিয়া জিগা, আক্কেল আলী কিডা? ইয়া আল্লাহ, বিষয় বুঝলাম না। মন্তাজ আলী দেখি অখনো আয় না। মতই? হ্যাঁ? কিতা রে? আয় না কেনে? আইবা, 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 আইবা। সুরে সুরে আইবা। আসসালামু আলাইকুম, এই, ম্যাডাম। তুই চাচা, তুই হ্যাঁ? তুই চাচা, আমি পচা নায় রে বাবা। হায় রে বেটা, না বুঝিয়া চিল্লাও কেনে? এ বেটা চায়নাতে মাতে, বুঝো না তুমি? চায়নার ভাষাতে উঠিয়া কর, তুমি উঠো, ম্যাডামরে ডিস্টার্ব করতা না, ম্যাডাম একটা ধ্যানো আছে। ও আচ্ছা, ওলা কথা নি। জি আচ্ছা, ও ম্যাডাম। ইয়াং গো। জি অয়, জি অয় ম্যাডাম, মন্তাজ আলীরে দাড়িয়ে দুড়িয়ে বুড়া লাগলেও মোটামুটি ইয়াং আছি, না অইলে বিদেশ যাওয়ার লাগি পাগল অইনি। হুনো, বিয়াক্কলর মাত হুনো, ম্যাডামে কইরা কিতা আর বিয়াক্কলে বুঝের কিতা? ও বা হুনো, বেটিয়ে উঠিয়া কইরা কিতা জানো নি? উঠিয়া কইরা তুমি চায়নাত যে যাইতায়, সবতা রেডি করিলছইন তাইন, পয়সা করি লইয়া আইছো নি? ওই দেখ বেটা, 2.5 লাখ টেকি বান্ডিল, ম্যাডামরে দিলাইতাম নি অখন। কিতা কইলা, দিলাইতায় নি মানে? ও মিয়া, রক্ত জবা, পুষ্প জবা, ইতা কেউ আতো রাখে নি, বুকো রাখে, বুকো রাখে, দিলাও, দিলাও। ওই, ও নো রে বাবা, হ্যাঁ। মানি। মানিউ। এই বেটা, বাদ দে, মানিউ বাদ দিতে। ম্যাডামে কইরা, তোর প্যান্টে তো 2.5 লাখ। ম্যাডাম, অনো আপনার আতো রাখউক্কা। হয়, হয়, ম্যাডাম, আমার আতো তো। হয়, হয়। এরে, অখন বিষয় অইছে গিয়া কিতা জানো নি? বিষয় যে মন্তাজ চাচা, অখন কইতাম চাইলাম, তুমারে যে ভিসায় পাঠাইতে, ইগু তো রে অইছে হিয়াল মারার ভিসা। হিয়াল মারতা পারবা নি বুঝো? হিয়াল? পারমু বেটা, চাচার ইতা পুরা জোয়ানকি আছে। হিঙ্গাইও? হিংরাই কিতা বেটা? ও আওরর হিংরাইর কথা কইরায় নি? দুর মিয়া, আওরর হিঙ্গাই নায়। চায়নাত নানি হিয়ালরে ডাকে হিঙ্গাই। ও উঠিয়া কইরা হিঙ্গাইও, এর মানে অইছে হিঙ্গাইর ভাষা হিকতায় কি হিয়ালর ভাষা হিকতায়? ওরে বাবা, ওই, ওই, তে ভাষা হিকাও। বাদে নু যদি বেড়াছেড়া লাগি যায়। ওই। আচ্ছা, ঠিক আছে, তে হিকো। ভালা করি কান দিয়া হুনো। অইছে, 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 দেখি, তুমি দেখি জানি হিকাও, হিকাও যাই। আমরা দেশি টানা চায়না তোলা লাগে। চায়না, দেশি, ইতা সব তো এক ডাক রে বাবা, যাই। ইলা ডাক দিলে অইতো না, লাম্বা টান দেওয়া লাগবো। জি অয় ম্যাডাম, জি অয়, দিরাম, দিরাম, দিরাম। ও ম্যাডাম, অইছে নি? শাবাশ মন্তাজ চাচা, তুমার জাত মনো করি অবা নি হিয়ালর জাত, যে সুন্দর মুলাইল সুরে ডাক দিছে, বুঝছো নি? তুমি তো বা হিয়াল প্রত্যেক দিন না অইলেও 15-20টা মারতা পারবায়। তুমার তো বেতন বাংলাদেশর প্রায় 3 থনে 4 কোটি টেকা পড়ি যাইবো মাসো। হ্যাঁ? 3 থাকি 4 কোটি? ও মন্তাজ। ও বেটা, চাচা, তুমার তো হাড় দুর্বল রে পুত, হাড় দুর্বল। ও বেটা, ইতা টেকা তো একদিনে তুমার বাতিজা খরচ করইন, উড়াইন, উড়াইন। ইতা হাড় লইয়া রে বাবা, চায়নাত গিয়া হিয়াল মারতা পারতা না, বুঝছো নি? ইতা বিশাল হাড়র দরকার, কোটি কোটি টেকা রুজি করবায় বা। না বেটা, পারমু, পারমু, ই কিতা মাতো? আমি আটলেও আমার 1 কোটি টেকা যায়। হাছা নি? ও সিতাই গো, অতার লাগিও তো কটাইয়ে তোরে চিনলো না, তুই অইলে গি চায়নার কফি। অখন কটাই আমার ঘরে ঘরে আটে, আমি টাইম দেই না। ম্যাডাম, আমি তো অতীত মনো করইন না জানো, বুঝছইন নি? অখন অইছে কি মন্তাজ চাচা, তুমি হিয়ালর আকি হিয়ালে কিভাবে আটে, অটা দেখাও চাই। ইয়া আল্লাহ, অখন অতা দেখানি লাগবো। ওই, ওই, দেখাও চাই, দেখাও চাই। হিয়ালে। দেখাও চাই, দিও, মতই, দেখাও চাই, দিও। ডাক দিও। আল্লাহ। অন্তত দেখাও চাই, করে তো না, করে তো না, করে তো না। ইয়া হিয়ালরে কিলার মারতা, হিয়ালর কান্দো যাইতে অইবো। ওলা। আবার দাও। ও বেটা, সামনে মানে না রে। ট্রেনিং দিতে অইবো রে বা, আটো, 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 আটো। ও বেটা। আও, আও, আও। আরে বাবা, করো না ট্রেনিং। আমি ওলা ধরমু। ও, দাও, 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 ওলা দাও। ধরমু। বেটা, লাগের বুড়া হিয়াল। হয়। দাও। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে। এরে মনাই ভাই, উবা যে, মাতাও না দেখি। ও সোনা রে, ও সাথে তো লেসান মেঘলু দে। তুই কইতো নেবে? না, ও তো রাস্তা মুখে আমার সামনে দি যাইরাগি, মাতাও না দেখি। ও সোনা রে, মাতাইমু কিলান, হে? কিলান তুই আমার প্রেমো দাগা দিয়া তুই আক্কেল আলীর সংসারো গেলেগি? হে? তুই কিলান, আমি অত বালা পাইতাম তোরে। এই বেইমানে কিলান করছে, জানে তো অখন ফিটিলতা। খালি আক্কেল আলীয়ে বিয়া করছে মেম্বার, আর নাইলে তোরে দেখলেও নি। এরে, জানো নি, আমি এখনো তোমারে যে বালা পাই। ও সোনা রে, এই হুন, তোরে বিশ্বাস করার তনে বুঝছস নি, হাফরে বিশ্বাস করা বউত বালা। তোর প্রেমো পড়িয়া, তোর মিঠা মিঠা প্রেমো পড়িয়া, মনাইর 1,35,030 টেকা নাই। ইয়া মাবুদ, তুমি আমারে ইখান কইতে পারলায় নি? আশা করছি না তোমার কাছ থাকি ইখান। ও আল্লাহ রে, তো তুমি আমার কাছে কিতা আশা করছো, হি? কিতা আশা করছো? কুদাইয়া মাতো কেনে? ওই, তে কিলা মাতিতাম তোর লগে? সুন্দর করি মাতো। না, সুন্দর করি মাতা নাই। আমি অখন দুঃখর গান হুনি। আজ প্রতি রাতে কত জাতর গান হুনি, কিন্তু আমার ভালো কিলান যে তুই বিয়া কবুল কইছলে কিলান কছাই? এরে, বুঝো না নি, আমি পরিস্থিতির শিকার, ফ্যামিলির চাপো পড়ি আমি বিয়া করছি, আনাইলে আমি বিয়া করলাম মনে নি তোমারে ছাড়িয়া। এই, ফ্যামিলির চাপো পড়িয়া বিয়া বুঝছস না নি? যখন প্রেম করতলে, আমি তো তোর লগে প্রেম করছি না, তুই যে আসিয়া আমারে অফার দিছস, তুই আমারে ছাড়া বাঁচতে নাই, তুই তোর ফ্যামিলি কই আছিল? তোর মা কই আছলা, বাপ কই আছলা? অখন ফ্যামিলির চাপে হেঙ্গা বইছস না নি? মেম্বার নইগু মেম্বার, আর মনাই তো বেকার কমিটির সদস্য, বিয়া বইছস, আমি বুঝি না। ঠিক আছে, ওলা মাতরায় তো, মনো রাখিও, আজকর বাদ থাকি সুমির চেহারা তুমি আর জীবনেও দেখতায় না। অতদিন বাদে রাস্তাত পাইছি, মনো করলাম একটু সুখ দুঃখর গপ করমু, কই না, আমারে আরো কুদাইয়া মাতরায়। সুখর আর দুঃখর গপ করার দরকার নাই, বুঝলি? যা, যা। জামাইও গেলা, প্রেমিকও গেলা, আমি যাইতাম কই? ও সোনা রে, হে। ও তো ইবাদি ফিরিয়া কেনে চাইলে? ফিরিয়া চাইয়া নু মায়া লাগাইছো তাবা। এরে, আমি তোমারে হাছাউ বালা পাই। হাছাউ কইছি রে? অয়। আমি তো তোরে বালা পাই। হাছা? অয়। আচ্ছা। আচ্ছা, তবে একটা কথা, মনে হয় ভাই তোর খালি মুখ দে না। ওরা আবার বিহার আনছে। বিয়া বলছে তোমার মেম্বার। দেখলায় নি? জামাইও কুদাইয়া মাতইন, প্রেমিকও কুদাইয়া মাতইন, আমি যাইতাম কই? হবি? ও সিতাই বই। দে আল্লাহ, মরি গেলা নাকি? সিতাই বই। কিতা বে মনাই, আইছস নি? আইছি রে মাসি, সকাল ভালো। কিতা বে, বাকি জিতে নি? এই, গার অবস্থা কিতা? অখন যুদি বারই, কুনু সমস্যা অইবো নি? হায় রে গো সিতাই বুয়াই, না বুঝিয়া চিল্লাইও না, বুঝছো নি? এই, হেমনেতি গেলে ভালা অইবো। যাই, মুনি যাই, যাই। সিতাই বুয়াই, টেকা কই? সব টেকা অখানো আছে। সব টেকা আছে, অখন হুনো আমরা কিলান কিতা করবো। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। আমি গাড়ি উড়ি সবতা রেডি করিয়া রাখছি, খালি যাইমু বারইয়া আর গাড়িত উঠিমু, আর শেষ কে আমরারে পায়। এই, গাড়ির ড্রাইভার তো এগু আমরার গাঁওর নায়। না, না, এগু বারা গাঁও, বুঝছেন? আচ্ছা, কর তালা মার। মতই ভাই, তুমি তালা মার। ওই। ভালা করি তালা মার। বুঝছেন না? ঘর থাকি বারই। চাইও কুনু বায় যাইস না, বুঝছো? তুমি হাছাউ আমারে ফালাইয়া যাইতায় গি নি? বাতাসা গো, আমারে মাফ করি দিস, বুঝছো? এরে গো, 40টা বছর তুমার লগে সংসার করলাম, অখন আমি তুমারে ছাড়া কিলা থাকতাম গো? প্রেমাইও না মে, কুনু মন্তে থাকি যিও, আমি তো ইরবার আইরাম, না গেলে উপায় আছে নি, টেকা পয়সার দরকার। এরে গো, নিজর বায় খেয়াল রাখিও, আর আমার কথা যুদি মনো অয়, তে সিমটা আমারে একটা ফোন দিও, দুই গাল মাতমু নে। এই ও লক্ষ্মীর গুড়ি, কান্দা চিন্দা কুশাইত লাগাইস না, শুভতে বারইছি, কুফাখান লাগাইস না, না করলাম ও। না, আমি কান্দিরাম না, তুমারে ছাড়া কিলা থাকতাম আমি অখান চিন্তা কররাম। অইছে হুন, বাপর বাড়ি বেশি যাইস না, আর গরু বাছুর গুন খেয়াল রাখিস যেগুন রইছে, বুঝছস নি? আর বেশি সাতাইলে উতাইলে গাই ওটা বেচিলাইস। আর অখন আমারে বিদায় দে, বিদায় দে, বিদায় দে, বাদশা গো, ও বাদশা, বিদায় দে আমারে গো, আমার বাদশা গো। যাইও না মন্তাজ আলী গো, ও মন্তাজ, আমারে ছাড়িয়া যাইও না। যাইগি, আর কান্দিস না, যাইগি। যা, বাড়ির ভাই খেয়াল রাখিস, আল্লাহ রাউলা বান্দে। আমি কিলা থাকতাম তোমারে ছাড়া গো। আল্লাহ, আমার বাড়ি ঘরখান তোমার হাওলা করি যাইরাম রে বা আল্লাহ, আমি চায়নাত যাইরাম রে বা। হ্যাঁ, তুমি এক কাম করিও রে বা আল্লাহ, আমারে যেলা তনু তনাই দিও, যেলা আমি কুত্তা মারিয়া পড়িতাম পারি। ও আমার বিছা, পাসপোর্ট, ভাতর বউল। কটাই মিয়া বিদেশ যাইরা, আর হকিন নাই। চায়নাত যাইরা। তামারার বিশ্বাস। ও ম্যাডাম, ম্যাডাম, ইয়াল্লা, ম্যাডাম তো নাল ঘুমো। ইবা ফ্লাইটর সময় অইয়া আছে। ও ম্যাডাম, ম্যাডাম। ওই যাতে। এই রে, মনো কয় ঘুমো, বাদে রাগ করবা, উঠুক্কা দে। এই মন্তাজ আলী, এই, এই হারাম। হ্যাঁ, ম্যাডাম। এই ম্যাডাম না। ওই ধরো না, তো ইয়া বই দিতে তিন তালার দাড়ি। তুমিও আইছো নি? ওই, আইছি। না, না, তারা ঘুমাইরা, ঘুমাউক্কা, মাতিও না, মাতিও না, বাদে রাগ করবা ম্যাডাম। ঘুমাইনি? ওই। ওই ঘুমাউক্কা, ইতা পয়সাআলা মানুষ ঘুমাইবো, 12টা পর্যন্ত ঘুমায়। আমরার লাখান গরিব নি যে ফজরর অক্ত বন্ধ আলো যাইতো, তারা পয়সাআলা মানুষ, কিছু ঘুম বাড়ান। এর লাগিও তো অপেক্ষা কররাম, হ্যাঁ? ও কটাই ভাই, তোমার ই গলাত কিতা? আমার আল্লাহ রে, তাই তো ইতা কি চায় না? বিছা, বিছা। ও দেখো না নি, একবার আমার ছবি, একবার কুত্তার ছবি। কুত্তা মারার বিছা একটা, গলাত লটকাই। তান বয়সে আর আমার বয়সে সমান লাগি দুইজনরে এক ফটোত দিছে। হাছা নি, তে আমারটাও লইয়া বারইবা ম্যাডামে, যাইতে দিবা কইছইন একলগে, এর আগে দিছইন না, আমি নষ্ট করিলিমু। ওই, ঠিক আছে, তে অখন লইলিস, মনো করি লইস। ও আচ্ছা, ও কটাই ভাই, ইগু কিতা? আমার হালারে বুড়বক রইলে, 8 ঘন্টা লাগে, ম্যাডামে কইছইন যাইতে। 8 ঘন্টার মাঝে তোমার খানি কুন বাপে দিত? ও আমি বাচ্চাটা বউলো লইলিছি, বিমানো বইয়া খাইলিমু। ইয়াল্লা। লগে বাটিয়া খাইমু না, তুলি যতনি। আমি ইতা কুন্তা লইছি না, এক সিটো তো বইমু, আমারে শরিক করিও। সিটোটা ইতা মাটিত বইয়া খাইছি, নাইলে উল্টি যাইবা, একবারে শিরা উঠা ফেলে যাইব। আচ্ছা, খানি গালা বুঝলাম, অখন তো আরো ডর হারাইলায়। ও কটাই ভাই, আগায় মুতায় ধরলে কিতা করমু তে? দে রে বা হালা, বুড়বক রইলে, 5 লাখ টেকা দি বিছা লইয়া রে হুনো, আমি চায়না মাত অউ বেটির গেছ থাকি শিখছি, বুঝছো নি? এরে, তোমার যদি জুত করি এক বিষে ধরিলায়, তে আমি অউ ড্রাইভাররে কইমুনে যেগিয়ে বিমান চালায়, বুলে, "বা সাইড করো, আমার মন্তাজ আলীর আগায় ধরছে", তো সাইড করি বা আগিলিবায় গিয়া। আচ্ছা রে, বসু না, শান্তি পাইলাম। ও কটাই ভাই, যার অখন আমরা ম্যাডামরে ডাক দেই, হ্যাঁ? ও কটাই ভাই, মানে তালা লাগাই দেখি। ওই বে, ও কার বেগারি করলাম রে মন্তাজ। ইতা তো মনো কয় তালা মারি ভাগি গেছে। এই, ও মন্তাজ, অনে কিতা করা যায়? অখন কিতা করতায়? তুমি দেখো যে হাছা তালা মারা নি বা। ওই বে মারা। ইন্না লিল্লাহ, অখন কিতা করতাম কটাই ভাই রে ওই। তালা যখন মারি দিছে, তে তো ভাগি গেছে রে মন্তাজ আলী। জাগা বেচিয়া 5 লাখ টেকা দিছি। আমি অউ কার পুতর বেগারি করলাম, অত সময় ধরি আইয়া বই থাকছি, আমার বউর গেছ থাকি কান্দিয়া বিদায় লইছি রে, ও কটাই ভাই, ও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এক কাম কর, আয়, আমি মেম্বারর গেছে যাই। ইতা মনো কয় এবো গাঁও ছাড়ছে না, এবো গাঁও ছাড়ছে না। গরমর দিনও শীত লাগে কেনে, হ্যাঁ? ঘুম থাকি উঠতে উঠতে গেছে 11টা। ও সুমি, সুমি, জি। কই তুমি? ডাকরায় নি? এক কাপ চা দেও, যে শীত লাগের আমার। আচ্ছা, তুমি বও, আমি দিয়ার। আচ্ছা, দেও। ও বাবা রে বো, ডাকাতি অই গেছে রে বা, ডাকাতি, আমার ডাকাতি, কার বাড়ি? মন্তাজর ডাকাতি। আমার ডাকাতি। ডাকাতি অইছে রে বা। কিলা? এরে, ডাকাতি। বাড়িঘর কুন্তা নাই, বুঝছো নি? 5 লাখ টেকা লগে শেষ অইলো রে বা, মেম্বার। আমার গাইও নাই, বলদও নাই, হকলতা বেচছি, তুরা রইয়া আইছে বাড়ি। ও মা, ইতা কে গিয়া নিলো? বুঝাইয়া না কইলে আমি কিলা বুঝতাম? ও বেটাইচ্ছা, ই তুমার গলাত ইখান কিতা বা? এক গালাত তুমার ছবি আর এক গালাত কুত্তার ছবি। অগিও তো কাম বাড়াইলো রে বা। এরে হুনো, সিতাইয়ে কইছে আমারে চায়নাত নিবার লাগি 5 লাখ টেকা দিতাম, বুঝছো নি? আমি পুরান প্রেমিক মনো করিয়া, বিশ্বাস করিয়া 5 লাখ টেকা দিছি। অউ কুত্তার ছবি আমার ছবির লগে মিলাইয়া আমার গলাত ঝুলাইয়া দিছে। তাই ভাগি গেছে, তালা মারা তাইর ঘর। হ্যাঁ, কটাইচ্ছা, পুরানা প্রেমিকায় দাগা দিছে, তো আমার গেছে কিতার লাগি আইছো? তুমার গেছে আইছি বিচার দেওয়াত, বিচার করি আমরার পয়সাগুন লইয়া দেও। এই মন্তাইচ্ছা, এখন আমি বিচার করি টেকা লইয়া লাইতাম। টেকা দেওয়ার সময় আমারে জানাইয়া দিছলায় নি? অখন তো জানলায় রে বা মেম্বার। এখন জানিয়া কিতা অইতো? ই টাউট বাটপারে বিশ্বাস করন যাও কেনে? আরে বাবা, কায়দা কানুন করিস না। অউ তো পুরানা প্রেমিক জানিয়া এক জেরা বিশ্বাস করছিলাম। অউ দাগা দিতো আছলি রে আক্কেল আলী। মনো করতায় পুরান ছাগলে ভাতে বলবো, নায় নি? খালি তুমাতানরে নায় রে পুত, ইলা বউত জাগাত বউতেউ ঠগা খাইরা, বুঝছইন নি? আপনারারে কইরাম, যুদি আপনারা বিদেশ যাইতা অয়, সরাসরি ট্রাভেলসর লগে যোগাযোগ করবা। ইলা দালাল অকলর লগে যোগাযোগ করিয়া ইলা প্রতারিত অইবা না। না, আমি আর দালালর গেছে যাইতাম না। বিদেশ যাইতে অইছে, ট্রাভেলসো যাইমু, অইলে আমার টেকা কই?